హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ వాడదాం గేమింగ్. సో గైస్, ఇవాళ వీడియో వచ్చి మన అన్ని అప్డేట్స్ గురించి అయితే మీకు అయితే చెప్తాను. సో గైస్, ఈ వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూడండి అన్న. సో గైస్, మన ఛానల్కి కూడా కొత్తగా వస్తారు, లైక్ అండ్ షేర్ సబ్స్క్రైబ్ చేసుకొని మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. సో గైస్, ఇప్పుడైతే మనం వీడియోలోకి అయితే వెళ్ళిపోదాం. It's hard to breathe, but that's alright. Hush. గాయస్, మనం ఇప్పుడు ఏంటంటే నెక్స్ట్ వచ్చే మన ఈవో గన్ స్కిన్ గురించి అయితే మాట్లాడుకుందాం. సో గాయస్, మన నెక్స్ట్ వచ్చే ఈవో గన్ స్కిన్ ఏంటంటే ఎక్సమైట్ స్కిన్ అనమాట. సో గాయస్, మన ఎక్సమైట్ చూసుకోవచ్చు, క్రొకడైల్ టైప్లో ఉంది. సో గాయస్, ప్రతిదీ మనకైతే ఇట్లా వేరే వేరే టైప్లో వస్తుంది. సో గాయస్, డ్రాగో ఏకే ఇలా డ్రాగన్ లాగా ఉంటుంది, కోబ్రా ఇది స్నేక్ లాగా, కోబ్రా M40 అండ్ స్కార్ అండ్ షార్క్ లాగా ఉంటుంది. సో అలా ఇది కూడా క్రొకడైల్ టైప్లో ఉంటుంది మనకైతే. ఇది ఎక్సమైట్ వచ్చేసి మన ఎక్సమైట్ వచ్చేసి క్రొకడైల్ లాగా రావచ్చు, లేదంటే ఇంకేదైనా ఐటెం లాగా రావచ్చు. ఇలా ఈ ఇమేజ్ వచ్చేసి అలా అది వేరే ఐటెం అయితే ఇట్లా నాకైతే తెలియదు అది ఏ ఐటమో. సో గైస్, చాలామంది అంటున్నారు ఈ క్రొకడైల్ టైప్లో వస్తుందన్నా అని. సో గైస్, నేను కూడా ఎక్స్పెక్ట్ చేస్తున్నాను క్రొకడైల్ టైప్లో వస్తుంది అనుకుంటున్నాను నేనైతే. సో గైస్, మనం ఇప్పుడు ఏంటంటే మనం న్యూ బండిల్స్ గురించి మాట్లాడుకుందాం. సో గైస్, మనం న్యూ బండిల్స్ వచ్చేసి ఇవే అన్నమాట. మన న్యూ బండిల్స్ వచ్చేసి సో చూసుకోవచ్చు. మన మేల్ బండిల్ వచ్చేసి చాలా బాగుంది. సో గైస్, ఆ మేల్ బండిల్లో నాకైతే హెయిర్ స్టైల్ అండ్ మాస్క్ అండ్ డ్రెస్ అయితే నచ్చింది. సో గైస్, మీకు ఈ బండిల్ కనుక నచ్చినట్టయితే కామెంట్ చేయండి. సో గైస్, ఫీమేల్ బండిల్ కూడా బాగానే ఉంది. సో గైస్, మన ఫీమేల్ బండిల్ వచ్చేసి మనకైతే ఫ్రీ ఇవ్వచ్చు. సో గైస్, ఆ ఫీమేల్ బండిల్కి అయితే చాలా ఛాన్సెస్ ఉన్నాయి ఫ్రీగా ఇవ్వడానికి. ఇప్పుడు ఏంటంటే న్యూ కార్ స్కిన్స్ గురించి అయితే మాట్లాడుకుందాం. సో గైస్, ఆ కార్ స్కిన్ చూసాక మీరైతే వేరే లెవెల్ అయిపోతారు. సో గైస్, ఆ కార్ స్కిన్స్ ఏంటంటే మన కార్ స్కిన్స్ చూసుకోవచ్చు. సో గైస్, పైన అయితే నాకైతే నచ్చినాయి. సో కింది రెండు చూడండి అన్న, అది వేరే లెవెల్. అవి రైడర్స్ రొప్పేలాగా ఇట్లా ఉంది. సో గైస్, నాకైతే అన్నీ అయితే కార్ స్కిన్స్ అయితే బాగా నచ్చాయి. సో గైస్, మీకు గనుక నచ్చినట్టయితే కామెంట్ చేయండి అన్న. సో గైస్, మనమైతే ఇప్పుడు నెక్స్ట్ అప్డేట్లోకి అయితే వెళ్ళిపోతాం. నెక్స్ట్ అప్డేట్ ఏంటంటే మన ఎఫెక్ట్ టోకెన్ బండిల్ గురించి. సో గైస్, మన ఎఫెక్ట్ టోకెన్ బండిల్ వచ్చేసి చాలా బాగుంది. సో గైస్, అది రాకపోయినా ఇంకొక బండిల్ కూడా ఉంది. ఆ బండిల్ ఏంటంటే బండిల్ వచ్చేసి ఇదే అన్నమాట. సో గైస్, ఆ హెయిర్ స్టైల్ అయితే వేరే ఉంటుంది. సో గైస్, ఆ హెయిర్ స్టైల్ అయితే మనకైతే రాదు, కానీ దాని ప్లేస్లో వేరే హెయిర్ స్టైల్ అయితే మనకైతే ఇస్తాడు. సో గైస్, ఆ బండిల్ కూడా 2 బండిల్స్ అయితే నాకైతే చాలా బాగా నచ్చాయి. సో గైస్, మీకు కనుక నచ్చినట్టయితే కామెంట్ చేయండి అన్న. ఇప్పుడైతే న్యూ గ్లోబల్ స్కిన్ గురించి అయితే మాట్లాడుకుందాం గైస్. ఆ గ్లోబల్ స్కిన్ ఎలా ఉంటుందంటే మీకు అయితే చూపిస్తాను అన్నమాట. మన గ్లోబల్ స్కిన్ వచ్చేసి సో చూసుకోవచ్చు. మన గ్లోబల్ స్కిన్ ఇలా బ్లూ కలరు అండ్ దానిపైన ఇలా పవర్ వస్తుంది. దానికైతే షాక్ కొట్టినట్టయితే దానికైతే పవర్ వస్తుంది. సో గైస్, దాంతోపాటు ఇంకొక గ్లోవల్ కూడా ఉంది. ఆ గ్లోవల్ ఏంటంటే ఇదే అన్నమాట మన నెక్స్ట్ వచ్చే గ్లోవల్ స్కిన్. సో గైస్, ఇది మనకైతే టాప్ పాయింట్లో అయితే రాబోతుంది. సో గైస్, ఇది కన్ఫామ్గా చెప్తున్నాను నేనైతే, అది మనకైతే టాప్ పాయింట్లో అయితే వస్తుంది. సో గైస్, దానిపైన అయితే ఇట్లా డ్యాన్స్ ఇట్లా చేస్తూ ఉంటే చాలా బాగుంది. అదైతే ఇది ఏంటంటే మనకి లోడింగ్ స్క్రీన్ అన్నమాట. సో గైస్, మన అప్డేట్ తర్వాత ఇదే అన్నమాట మన లోడింగ్ స్క్రీన్ వచ్చేసి. సో గైస్, ఆ ఫీమేల్ బండిల్ చూసారుగా ఇప్పుడు నేను చూపించిందే. సో గైస్, అది వచ్చేసి కన్ఫర్మ్గా వస్తుంది ఆ బండిల్స్ వచ్చేసి. సో గైస్, ఆ మేల్ బండిల్ వచ్చేసి నాకైతే చాలా బాగా నచ్చింది. సో గైస్, అది నాకైతే ఎలా నచ్చిందంటే సో గైస్, దాని హెయిర్ స్టైల్ అయితే చాలా లుకింగ్గా ఉంది. సో గైస్, ఆ హెయిర్ స్టైల్ నాకు బాగా నచ్చేసింది అది. సో గైస్, హెయిర్ స్టైల్ అండ్ మాస్క్ వచ్చేసి బాగుంది. గైస్, మనమైతే ఇప్పుడు మన నెక్స్ట్ వచ్చే టాప్ పాయింట్ గురించి అయితే మాట్లాడుకుందాం. సో గైస్, మన నెక్స్ట్ వచ్చే టాప్ పాయింట్ ఏంటంటే గైస్, ఇదే అన్నమాట మన నెక్స్ట్ టాప్ పాయింట్ వచ్చేసి. సో గైస్, మన డబుల్ డైమండ్ టాప్ పాయింట్ వచ్చేసి చాలా రోజుల నుంచి అయితే మనకైతే అసలు రాలేదు అది. సో గైస్, ఇది కాకపోయినా ఇంకొక టాప్ పాయింట్ కూడా ఉంది. సో గైస్, ఆ టాప్ పాయింట్ ఏంటంటే ఇప్పుడే ఈ గ్లోబల్ గురించి అయితే మీకు అయితే చెప్పాను. సో గైస్, ఆ డబుల్ డైమండ్ టాప్ పాయింట్ రాకపోయినా కానీ ఇదన్నా వస్తుంది. సో గైస్, ఇదన్నా వస్తుంది ఏదన్నా. సో గైస్, ఇప్పుడు ఏంటంటే మనమైతే న్యూ బండిల్స్ గురించి అయితే మాట్లాడుకుందాం. ఆ న్యూ బండిల్స్ వచ్చేసి ఇవే అన్నమాట. సో గైస్, ఆ బండిల్స్ చూడండి, ఒకటి రెడ్, ఒకటి బ్లూ, ఇలా ఎల్లో. సో గైస్, అతని చేతిలో చూసారు కదా ఆ గన్ ఉందే ఎక్సమైట్ అనుకుంటున్నాను నేనైతే. సో గైస్, అదే కావచ్చు మన ఎక్సమైట్ వచ్చేసి ఈవో గన్ స్కిల్ కదా, లెవెల్ అప్ చేస్తే అలా ఉంటుంది అనుకుంటున్నాను. సో గైస్, అని ఎలా అంటున్నానంటే సో గైస్, అది గ్రీన్ కలర్లో ఉంది కదా, అందుకని నేను ఎక్సమైట్ అనుకుంటున్నాను. సో గైస్, అది అనుకుంటున్నాను అంతే. సో గైస్, అది ఎక్సమైటో కాదో మనకైతే తెలియదు.
సో గాస్ వచ్చినప్పుడు చూద్దాంలే, అది కన్ఫామ్గా వస్తుంది అంటున్నారు. సో గాస్ ఎక్సామెట్ క్రొకడైల్ టైప్లో కాకుండా వేరే టైప్లో వస్తుంది. సో గాస్ మన నెక్స్ట్ ఈవో గన్ స్కిన్ వచ్చేసి మన ఎక్సామెటే. సో గాస్ ఇది కూడా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకొని మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. సో గాస్ మనం మళ్ళీ వీడియోలో కలుసుకుందాం. గుడ్ బై, సీ యూ, టాటా అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ లవ్ యూ ఆల్. బాయ్. खत्म. बाय बाय, टाटा, गुड बाय, गया.